ओम नमस्ते विरूप ओम नमस्ते विश्वरूपाय शंख चक्र धराय च पद्मनाभाय देवाय ऋषिकपतये नमो नमोस्तु स्वरूपाय त्रिगुणस्तो स्वरूपिणे एषो पुष्पाञ्जलि नमो श्री श्री सत्यनारायणाय देवाय नमो ओम सत्यनारायण देवं वन्देऽहं कमलं शुभं लीलया विततं विश्वं येन तस्मै नमो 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 भगवते श्री श्री सूर्याय नमो ओम प्रथमं भास्करं नाम द्वितीयं च दिवाकरं तृतीयं तिमिरारिं च चतुर्थं लोकचतुष्टयं प्रभाकारं पंचमं च षष्ठं विभावसं मर्दन्तं सप्तमं नाम आदित्यं च तदष्टकम् नवमं रविनामिति दशमं सूर्यमेव च अष्टमेकादशं नाम द्वादशं तीक्ष्णतेजसम् तदुषितानि नामानि त्रिछन्दं च पठेन्नरो अन्धं कुष्ठं च दारिद्र्यं रोगशोको विनाशनम् सर्वतीर्थकृतत्राणं सर्वलोकैकबन्धनम् प्रभाते ब्रह्मरूपञ्च मूर्धन्ये विष्णुरूपिणम् छायान्ये हररूपञ्च सूर्यदेवो नमस्तुते ओम देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणी तरण तरंगे शंकर मौली निवासिनी विमले मम मतिरक्तां तव पद कमले भागीरथी सुखदायिनी मातस्तव जल महिमा निगमे ख्यातौ नहं जाने तव महिमानं त्राहि कृपामयि मम ज्ञानम् हरिपद पद्म विहारिणि गंगे हिमविधु मुक्ता धवल तरंगे दूरीकुरु मम दुष्कृति भारं कुरु कृपया भवसागर पारम् तव जलमालं जिनो निपितं परं पदं खलु तेन गृहीतम् मातो गंगे तुयि जो भक्तो कीलस्तं दृष्टं न जमशक्तो पतितोद्धारिणि जाह्नवी गंगे खंडित गिरिवर मंडित भंगे भीष्य जननी खलु मुनिवार कन्ये नरक निवारिणि त्रिभुवन धन्ये
কল্পলতামিব ফলদান লোকে প্রণমতি যস্তান্ন পততি চৌকি পরাবার বিহারিণী বিবুধ বোধকৃত তরলাবাঙ্গী তব চিন্নাত শ্রুতস্নাত পুনরপি জঠরেষু পহিনা জাত যম ভয় বারিণী জাহ্নবী গঙ্গে কলুষ নিবাসী কলুষ বিনাশিনী মহিম তুঙ্গে পরিল সদাঙ্গে পুণ্য তরঙ্গে জয় জয় জাহ্নবী করুণা পাঙ্গে ইন্দ্র মুকুট মুনি রাজিত চরণে সুখদে শুভদে সেবক শরণে রোগং শোকং তাপং পাপং হরমে ভগবতী কুমতি কলাপম ত্রিভুবন সারি বসুধারি তমসি গতিন মম খলু সংসারি অলোকানন্দে পরমানন্দে কুরুময়ী করুণাং কাতর বন্দে তব তট নিকটে যস্য নিবাস খলু বৈকুণ্ঠে তস্য নিবাস বরমিহ নীরে কমঠ মীন কিংবা তীরে সরট ক্ষীণ অথ গোপ্যত সপচ দীন নপুন দূরে নৃপতি কুলীন ভুবনেশ্বরী পুণ্যে ধন্যে দেবী দ্রবময়ী মুনিবর কন্যে গঙ্গা স্তব মমলাং নিত্যং পঠতি নর যশা জয়তি সত্যম যিস্যাং হৃদয়ে গঙ্গা ভক্তি তেস্যাং ভবতি সদা সুখ মুক্তি কান্ত মধুর পদ পজ্জতি কাভি পরমানন্দ কলিতা ললিতাভি গঙ্গা স্তোত্র মিদং ভবসারং বাঞ্ছিত ফলদং বিদিত মুদারম শঙ্কর সেবক শঙ্কর রচিতং পঠত চ বিষয়িতুমিতি সমাপ্তম ওম অচ্যুতং কেশবং বিষ্ণুং হরিং সত্যং জনার্দনম হংসং নারায়ণং চৈব এতন্নামাষ্টকং শুভম ত্রিসন্ধং জপ পঠেন নিত্যং পাপং তস্য ন বিদ্যতি শত্রুজন্যং ক্ষয়ং জাতি দুঃস্বপ্নো সুস্বপ্ন ভবেৎ গঙ্গায়াং মরণং চৈব দৃঢ়া ভক্তিশ্চ কেশবে ব্রহ্মবিদ্যা প্রবোধশ্চ তস্মা নিত্যং পঠেন নরো ওম নমো মহাবিষ্ণবে নমো ওম ঔষধে চিন্তয়েৎ বিষ্ণুং ভোজনে চ জনার্দনম শয়নে পদ্মনাভং চ বিবাহে চ প্রজাপতি যুদ্ধে চক্রধরং দেবং প্রবাসে চ ত্রিবিক্রমম নারায়ণং তনুত্যাগে শ্রীধরং প্রিয় সঙ্গমে দুঃস্বপ্নে সর্বগোবিন্দং সংকটে মধুসূদনম কাননে নরসিংহং চ পাবকে জলশায়িনম জলমধ্যে বরাহং চ পর্বতে রঘুনন্দনম গমনে বমনং চৈব সর্বকার্যেষু মাধবম ষড়শৈতানি নামানি প্রাতরুত্থায় জপ পঠেৎ সর্বপাপ বিনির্মুক্ত বিষ্ণুলোকে মহীয়তে ওম নমো শ্রী শ্রী মহাবিষ্ণবে নমো ওম হরয়ে নমো ওম নমো ঋষিকপতয়ে নমো এতৎ পাদ্যং অর্ঘং ত্রাণীয় দকাওই আচমনীয় দকাওই পানীয় দকাওই নমো ওম নমো ব্রহ্মা বিষ্ণু মহেশ্বরায় নমো ওম নমো গোপীজন বল্লভৈ রক্ষ রক্ষ হরে মঞ্চ নিমগ্নং কমসাগরে দুষ্কৃতি জল পুণ্যে চ দুষ্পরে বহু সংকটে ভক্তি বিস্তৃতি বীজি চ বিপক্ষপানো দুস্তরে অতীব নির্মল জ্ঞান চক্ষু প্রচ্ছন্ন কারিণী জনমনি সংঘর্ষ হিতে যশিঘ্ন ক্রৌঘ সংকুলে প্রতিস্রোত সমাযুক্ত
ভক্তি গম্ভীরে ঘোরয়ে বচা প্রথমামৃত রূপে চ পরিণাম বিশালয়ে জবালয় প্রবেশায় মুক্তিদারাতি বিস্তৃত বুদ্ধাতরণ্য বৈজ্ঞানৈরুদ্ধরাস্মানত স্বয়ং সঞ্চত্तं কর্ণধারো প্রসিদো মধুসূদন মদো বিধাকুতি চিহ্নথো নিযজ্জা ভব কর্মণি স্বস্তি বিশ্বেশ বিধয়ো হে বিশ্বেশ্বরো মাধব ন কর্মক্ষেত্রমিবেদং ব্রহ্মলোকো হয়বিস্মৃতম তথাপি ন স্পৃহা কামে তদ্ভক্তি ব্যবধায়কে হে নাথো করুণা সিন্ধো দীনবন্ধো কৃপাং কুরু তং মহেশো মহাখ্যাতা দুঃস্বপ্নং মং ন দর্শয় ইত্যুক্তা জগতং ধাতা বীরো রামো সনাতনো ইত্যুক্তা জগতং ধাতা বীরো রামো সনাতনো ধ্যায়ং ধ্যায়ং মৎপদাজ্যং সচৎসন্মারো মামিতি ব্রহ্মণা চ কৃतं স্তোত্রং ভক্তিযুক্তশ্চ যঃ পঠেৎ स चैवा कर्मविषयेन निमग्नो भवेत् ध्रुवम् मम मायं विनिश्चित्तो सज्ञानं लभते ध्रुवम् इहो लोके भुक्तियुक्तो मद्भक्तो प्रवरो भवेत् इति श्री कृष्णाय नमो ॐ नमो वासुदेवाय नमो ॐ नमो अनन्तसज्जाय देवताय नमो।